অসুবিধা অইতো না আমার লগে। দেখবায় নি কিতা করি। আগো বেটি, আও কান্দিও না। আল্লাহ, আল্লাহ ডাকো। ইতা কফাসত তখন বড় করলাম। কইবে? ও কাজলি। কিতা অইছে? ইয়ালা বালা নি? ওই যে অসহায় মানুষ। বুঝছো? অসহায় মানুষ? ইগু কে, কইতে নি আনছো? কিতা তুমার উদ্দেশ্য কইলাম? দুলো বাড়ি দিও না, বাড়ি দিও। এরে মুরব্বি, ক হাছা করিয়া ওই বেটি কে? ক বুড়া বেটি কে? কথা বুঝার আগে যেগুনতে আউকা আউকি করে, ইতারে কয় বাচাল। তুমরা তো জানো মন্তাজ আলী মনে কইলা পারিবারিক বিচারপতি, মানে প্রধান মেন। ও তাইরে তাইর জামাইয়ে নির্যাতন করছে, বুঝছো নি? ও আমি জাপটা মারি লইয়া আইছি আমার গেছে। কই আমার গেছে নিলে কি মনে কয় জামাইয়ে ভুল বুঝলে নিব নে, আইয়া অখন আনছি আর কি। দুই চাইর খান দিন তাইরে কিতা বাড়িত রাখা যায়নি? জি না, তিন চাইর দিন কইয়া নু আরো দুইজন আনি আমার বুকর উপরে তুলছো, তুলিয়া ভাত রান্ধে খার এখন। এরে গো, তুমার বুকর উপরে উঠাই ভাত খাইনি আমি, হে? ভাত খাইনি, হে? আমরা জামাইর ভাত আমরা খাই। হে, ভাত অস্তানে। এই, আমরা আগে আইছি না, তোরা আগে আইছো। তুমরা দুইজনে যে আলাপ শুরু করো না, তানর লগে মাততায় না মাইর করতায়। তাইনরে জিকাও কি যে লইয়া আইছিল লগে করি। আহা, ভুল বুঝিও না বে তুমরা। আমার কথা খান হুনো, ইয়া মালিক, ইয়া মালিক, বাড়ি খান অই গেছে চিড়িয়াখানা। কুনু মাত নাই, উইকেট তিনটা ফালাইছো, ফালাই এখন আরেকটা আনিয়া হারাইতায় নানি? আহা, চাইরটা ফালাইতাম নায়, আমার বোলিং অত শক্ত নায়, বুঝছো নি? ও তিনটা তো সীমাবদ্ধ থাকবো। কিতা রে? এ মন্তাজ আলী, ই চাউলা বেটি লইয়া কিতা বিষয়? হ্যাঁ? অনকে এলা কিতা করতে? কিতা করতে কবই নাই? মাতস না কেনে রে বেইমান? তেরা বাল্লির নাতি সুরা বাল্লি, দুইগু একলগে বিচারো আছলাম, সালিশো আছলাম। হ্যাঁ, ইগুরে লইয়া যাইতাম আমি। তুই লইয়া আইলে কেনে, বিষয় কিতা? ও বা মনাই ভাই, তুমি বিষয় বুঝো না নি? তিনজন ফুরাইছো, অখন চাইরজন ফুরাইতা। হ্যাঁ, সিতাই, এরে। কিতা? ফের বেটা, মুখ বন্ধ। কিতা, এ, তিন তিরিঙ্গা নয়, নয় খান কবুল কইয়া আমার বউ আনছি নাকি তুই এখন আমার বউ আরে মন্তাজ, জানো না, লোক কিতা যে করতাম, বুঝছো? এ, খালি বেটিন্তর মাঝখানো, আমার এখানে না যাও। এরে। অকলটি আমার, আল্লাহ, আল্লাহ, এগুলো অকলটি আমার বউ। ওখান থেকে তোর, ইগুন নাই? এরে ধাক্কা ধাক্কি করিস না, বুঝছস নি? যদি না নি কমর দি ঠেলা মারি আনি, তাইলে ফরিজবার উঠতে পারতো না, বুঝছস? বেইমান খানোর। যেদিন সালিশ করি আনি, সিতার বেজামেল্লা, তা কিনা নি? আনি এদিন আমি আনতাম আছলাম। তুই কে যে তুই নিবে কি বাদে কিতা করিয়া তুই পাগল অইয়া লেবদা লেবদা দেখে বিয়া করি লাইছস। আমার কলজাত আগুন ধরিয়া বেইমান। দূর মাতিস না, উঙ্গা লিপসা গুড়। আমি অইলাম কি পারিবারিক বিচারক, অগ্রাধিকার আমার বেশি। না খান ইয়া তারা তাবড়াইয়া না খান লাল করি ফেলাই দিব না নি গো বউয়াই। এই, বউয়াই না কইস না, বুঝছস? তুই ফাঁসি গেছস রে, মন্তাজ। কিলা ফাঁসিছি? এই, কিলা তুই দুনিয়াতে ফাঁসিছস, আখেরাতে। কেমনে? ও বউয়াইন দেখে ফাঁসিছি। হ্যাঁ? জি না, শরীয়ত মোতাবেক বিয়া করছি, মে তিন তিরিঙ্গা নয়বার কবুল করছি। ওলান গুসা উঠে টেকর মারি মগজ দেখি ফেলাই দিমু। হুন, আমার মাত। কও তুমি। আমার মাত হুন। কও। এক কাম কর। ই। তুইও বিচারা দিলান কষ্ট করছস, তুই তা বাড়ি আইছস, আমিও বাড়ি আইছি। বাড়ি আইছি। বাড়ি আইছি। ই। তখন তুই না নি এক কাম কর, একগু, দুগু, তিনগু, চাইরগু। দুগু তুই নাকি? ই। আর দুগু মরে দিলা। হুনলায় নি, মুলাসিরর মাতে কিতা মাতের বে? আমি তিনগুরে বিয়া করিলিছি কবুল করিয়া শরীয়ত মোতাবেক। আর তোরে ইনতা কি দুগু দিমু কিলা? তাইলে আজ করে দিলা, তাই। কানে, উবা রাখি গুরি কোনো বিচার চলে। ইয়াল্লা, বেজাগাত মনো আইছি, বাগা লাগবো। এ বেটি, বাগা লাগবো কিতা? অখন বাগ। আর নাইলে তুইও বিপদি পড়বে, আমরারও বিপদি বানাইবে। না, না, ও সিতাই আমার 2 নম্বর বউ, ও শাবানা আমার 3 নম্বর বউ। এরে তাই যাইতো কেনে, অসহায় মানুষ, থাকি যাও। এরে মন্তাজ আলী, জেলার মাত্রা নিলা নইতো না, আমি এক কথা কই, হুন। কথা রাখবেন নি? রাখমু গো। কথা অইলো কি নানি? কি? তুই নয়া গো রাখিলা, বুঝছস নি? আমার তো। ও সিতাই এগুলো দিলা। হালা, হালা, এগুলো তো সোনার চোখ দেখা লোক। এরে দিলা রে, মানে দূর যা, এরে দিলা। কি গো গেল কই? গেল, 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 গেল। ইয়াল্লা, এগুলো ভাই। গেল, খারাপ। দেখলে নি আব্দুল, কি ট্রিক্স মারি নিল কি? তুমি চিন্তা করিও না, একটা ব্যবস্থা অইবো, চিন্তা করিও না। কত ব্যবস্থা কিছে? আসসালামু আলাইকুম মেম্বার। ওয়ালাইকুম আসসালাম। কিতা বে ব্যবস্থা? ও, ভাই সাহেব, মেম্বার বাইরে কো। ওই, কইরাম, কইরাম। হুনুকা মেম্বার সাব, আমার বউ আর আমার মাঝে সামান্য তুচ্ছ একটা ভেজাল অইছে। মন্তাজ বেটায় আর মনাই বেটায় গিয়া পারইন নি আমার বউরে লই আইতা? ই কিতা কস বে? এ আফজল, ইখান কিতা হাছা নি বে? হাছাউ তো, তারা যায় সমাধান করতো, সমাধান না করিয়া নানি তারা উল্টা আরে আমার বাপরে লইয়া যায়গি। এ আফজল, উল্টা লইয়া যায়গি? ও মতই, তোর বউরে কিতা তুই তালাক দিলাইছলে নি? জি না, জি না মেম্বার সাব, আমি তো তালাক দিছি না। বুঝলাম না, তে আর বেটায় আইয়া দেখি তোর ঘর থাকি বউ লইয়া গেলগি। ও হুনো চাইন মেম্বারে কিতা কইলায়? ইখান তো আমার ভাইর প্রশ্ন। তারা আইয়া কিতার লাগি আমার বাপরে নিলগি? তাইন আপনারে প্রশ্ন কররা, উল্টা আপনারে প্রশ্ন কররা। তারা কিতা কইয়া নিছে? তারা উল্টা কইছে, আমার ভাবি বুলে আমার ভাইর শরীয়তর মাঝে পড়ে না। বুঝিলাইছি, ইতার মতলব বালা না। কওছাইন আমি অখন কিতা করতাম পারি? আপনে আমার বউ উদ্ধার করি আইনা দেউক্কা। ওই, আপনে আমার বউ উদ্ধার করি, না, আমার ভাইর বউ উদ্ধার করি আইনা দেউক্কা। তুমরা কুনু চিন্তা করিও না, আমি মনাইরে আর মন্তাজরে উচিত একটা শিক্ষা দিমু। আপনে কুন্তাও করতা পারতা নায়। মন্তাজ আর মনাই অইলা মানষর ঘরো ঘরো আইবো আর বেড়া লাগবো না নি? আইয়া মানষর বেটিন ধরি ধরি লইয়া যাইবো, নিয়া তার ঘর বেটিনতে জাম করি লাইবো। মানষরও দোষ আছে, ইতারে জাগা দেও কেনে বাড়িত বিচারর লাগি? হায় রে মেম্বার সাব, তারারে কিতা কওয়া লাগে নি? তারা যাইতে লাগে কি তো? ওই, ওই, ইতা দুইওটা বন্দর না নি রে, ওই যে বিলাইয়ে যেলা খাপ ধরি বয় না নি, কুন্তা মারতো করি, ব্যাঙ ধরতো করি, উন্দুর ধরতো করি, ওলা তারা খাপ ধরি বই থাকে। কুন বেটি এক জারা জুরে গলা দি চিল্লাইলো, দৌড় মারি ঘরো হামাই যায় নু, হামাই না নি, ছয়রে নয় বানায় না নি। ঘর ধ্বংস করি যায়। ধ্বংস করে তো করে, ই বেটারে বাদ বানাইয়া বেটিরে লইয়া যায় গিয়া। ইতা তো সব তো আমি জানি। তে আপনে যখন কইরা আপনে জানইন, তে আপনে আমরার লগে অখন চলইন। গিয়া অতা দুইও শয়তান অকলরে না নি, বালা করি একটা শিক্ষা দেওয়া লাগবো। ঠিক আছে, চলো আমার লগে। মেম্বার সাব, এরারে ছাড় দিবা না, ছাড় দিবা না কুনু মন্তে। হুনুক্কা, তারা কিতা কয় জানইন নি? তারা কয়, তারা বুলে পারিবারিক আদালত। ওই, ওই, পারিবারিক আদালত কিতা মেম্বার? আমার লগে আউক্কা, পারিবারিক আদালত আজকে আমি শিক্ষা দেওয়াই। ওই, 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 ওই। পারিবারিক আদালত বুলে বাড়ি। তোর কারণে আমার আও ফুরি গুতা গেল। এ, চুপ কর, লম্বা মাত মাতিস না। কিতা মাত? তুই এগু এগু কইয়া না নি, সব টিন তুই নিছস, আমারে দিবে দিবে কইয়া। ও ফুরি গুতার উপরে লোভ করিছস, কুনু গুরে ছাড়রে না তুই। লোভ করতাম না, আমি প্রধান পারিবারিক বিচারপতি ধরিয়া নিতে পার, একজন বিচারক, মেইন, বুঝছো না? তোর লাগি সব বেটি তুমি বিয়া করিলতায়। আর আমি লাড়ার ভাই, গুচ্ছ অইয়া থাকতাম। আমি কৌশলে আনি, তোর সমস্যা কিতা? এরে মন্তাজ তোর সমস্যা কিতা? এরে বেশি মাত। তোর সমস্যা কিতা? এরে এখন ধরি দিমু কিন্তু। দূর যা, ধরি দিমু। দূর, আমার তিন বউ আছে, ওখানে ধরলে লড়তে পারতে না। আরে চারি গো কিতা গেলে খালি তোর লাগি বেবার, তোর বেবার। বাস। বন্ধু, তোর গেছে হুরু থাকি কুনু কিছু আশা করিয়া চাইছি না, একটা জিনিস চাই দিবে। ও। সিতাই গুতারে দিলে আস্তা। দূর জঙ্গা কলুমর ডাল, ইগু আমার বিয়া করা বউ, ইগু তোরে দিমু কিলা? আচ্ছা, যা, সিতাইরে বাদ দিলাইলাম, নিতাম না, যা। তুই বালা থাক, তুই লগে লইয়া। কিন্তু যেগু আচ্ছাড়া অইছে, ওগুতা দিলে আস্তানে তুকাইয়া বন্ধু রে। বড় কষ্টে দিন কাটে রে মন্তাজ, খবর মতো মানুষ নাই। আচ্ছা, যা, যদি ইগুরে তুকাইয়া পাই না নি, তে তোরে দিমুনে। এখন কুন দিন তুকাইয়া পাইতে আর কুন দিন দিতে রে মন্তাজ, কিতা যে করতাম, আচ্ছা, কিতা, ইনো কিতা অইছে? দূর বেটা, কুন্তা নাই, তুই তোর যা, না, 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 খাড়া, ও ফুত, ও বাচ্চা, তুই রইবালির ফুয়া নানি? ওই, ওই। ওই, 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 তোরে চিনছি রে, তোর তো মা নাই। না। গেছে বছর মরছে, নি 10 দিন লাগে ইতা মাতাস কিতার লাগে, কও। ও বা, তে কে রে নি? ওই, ও বা, তে কে এটা? ও ভাতিজা, এখন গু ফুড়ি দেখলে নি, কালা শাড়ি লাগাই, নাদুস নুদুস। নাদুস নুদুস। না, বাস। দেখো রে বাচ্চা, মনো করিয়া। না, দেখো, দেখো, আর একটু মনো করো। বারে বা, আর একটু মনো করো। না, চাচা। তুই ফুবর আটি থাকি আইরে রে নি? ও, ইলান তো আইবার সময় কেউরে দেখছি না। দেখছো না, না নি? তিন বেটা লাগাই। আচ্ছা, জাগিরে, জাগিরে, জাগিরে। আচ্ছা। আচ্ছা, বাচ্চা, যে রে, নি যা, বায়া, বায়া, বায়া। কইরাম তোর যে মহিলা একজন আছলা, বিয়া তেনার বিয়া অই গেছে নি? ওই, ওই, এই তো গতবারও বিয়া অইছে। গতবার বিয়া অই গেছে, ইস রে, নাই রে, দেখরে মন্তাজ, কুনু মুখে নাই। আচ্ছা, হুরুতা মুরুতা পাইছিস নি? ওই, ওই, দুগু হুরুতা। কিতা মাতছস বেটা, দুগু কিলা? ওই, বাজুর লগর অইছে দুগু। আল্লাহ, আল্লাহ, যে বাদি সাইন দে, টিন ফাড়িয়া বাদি দে। ইতা কিতা মাতো বা? আল্লাহ, ইগুর মাথা গেছে, ইগুর লগে মাতি না, জাগিরে বুঝতে গেলি, গুলাম কিনা না তুমি আইও। ওগুর নাম্বারটা নি, আল্লাহ, আইও রে ভাই, আইও ভাই, আমি তো কাজা বাবা, ইয়া আল্লাহ, এলো কই গেল তোরে কাজ। সকাল উইকেট ফালানির আগে ফিল্ডিং সাজানি দরকার। ছক্কা মারাইমু তানরে, আটো, আটো। আটো, আটো, তাড়াতাড়ি। শেষ, আমার সব শেষ। কুনু শেষ নাই, আমি আছি, তা চিন্তা করা লাগতো নায়, আয়। আরে, চিন্তা করিও না, ভাই, তুমার লগে আছি। গেছে তো আমার, আমার গেছে না। লগে। আও, আও, জলদি আও। চিন্তা করিও না। খাড়াও চাইন গো, তিনোজন, অনো খাড়াও চাই। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। মাতো বা মেম্বার বেটা, কিতার লাগি খাড়া করাইছো? ওই বা মেম্বার সাব, আমরার তো সময় খুব কম। আমরা খুব রিক্সে আছি, কিতা কইবার তাড়াতাড়ি কও। আচ্ছা, অত তাড়াহুড়া কিতা আপনারার? কউক্কা চাইন কিতা কইতা? আগে আমার কথা হুনউক্কা আপনে। ওই, ওই, এরা অইলো কি রে, আসামির মেইন গার্জেন। আচ্ছা, তুই মাতিস না, আমি হুনি তারার গেছ থাকি কিতা বিষয়। এ রে গো, বুড়া অইগেছো, চুল পাকাইলিছো। মাতো বেটার লগে বুঝাইয়া। খুচা মারি মাতিস না। ইয়াল্লা, ইয়াল্লা, তুমরা দুইজনে চুপ করো না, আমি মাতরাম মেম্বারর লগে। এরে মেম্বার সাব, আমরার ঘরর এইন আর মনাই, মতইর বউর নানি ফিছে ফিছে খালি ঘুররা। ও মেম্বার, ও লও খবর, পড়ো জানাজা, আর দেও আমার খবর। কেরে বড় ভাইসাব, ইতা মাইতো না পারে না। এই, তুমরা মাতিও না, আমি একটা জিনিস তারারে জিগাই। ওগো, তুমারতান জামাইয়ে যে তার বউ লইয়া আইছে, আইয়া ঘরো উঠছিল নি? অয়, অয়, ঘরো উঠিছলা লইয়া, দৌড়াইয়া দিছি। ভুল করছো, ভুল করছো। হারছি কিবা তিন কলিমা পড়াইয়া। পারলায় নি ঘরো বাইন্দা রাখতায়? ঘরো রাখিয়া মরতাম নি, অনো দুইজনরে জাগা দিছলাম, অখন বুকর উপরে উঠিয়া বইয়া ভাত রান্দিয়া খাইরা। এরে, হ্যাঁ? আমরা কিতা উঠিয়া আইছি নি? দেখরায় নি? এক মাইজ্জে দিলা, বুড়া বেটির আবার পাওয়ার দেখো। কি হাগর লগে হাগর রঙর বিরমালা। দেখরায় নি দুইওটা আমার লগে কিতা করে? ও মেম্বার সাব, তারার বেজাল যেন আপনে দেখাত লাগি যাইন। আমার বউ আমি কইমু, কুন্তা করউক্কা আমার লাগি। কি অইছে ভাই? হ্যাঁ? আমি একটা জিনিস তারার উতা দেখিয়া বুঝলাম। বেটিন্তে আর কুন্তা পারইন না, না পারইন, খালি হতিনালা করতা দিন। এ বেক্কল রে বেক্কল, তুই হতিনালা কিতা বুঝস রে? আউরা আউরা। ও সোনা রে, দেখরায় নি? তুমি আরে বড় বেআক্কল, বড় আড়ুয়া। আড়ুয়া কানো কইতা পারো না, কিতা করে আউরা, আউরা। এই, তারার মাতো যাস কেনে? তোর ভাবির কথা জিকা, ভাবির কথা জিকা। জিকাইরাম, তুমি আমার মাত রইছে রে। তুমি বেটা ঘর করিয়া খাইরায় কিলা? আর এক বেটির কান্দো উঠিয়া হতিনালা করিয়া খাইরায়, নায় নি? এই, তুই যে কেমন হতিন, তোরে মানষে বালা করি চিনে। অখন হুনছস নি কিতা কইছে? এই বেটি, এই, মুখ সামলায় মাত, তুই সামলায় কথা ক। চুপ, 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 চুপ। দেখরায় নি? শরম লজ্জা নাই। আমার গর্দনাত আইয়া উঠছে, আমার জামাইর, আমার তো ইয়া। ইয়াল্লা, বন্ধ কর, ইখান রাস্তা, বুঝরায় না? ইয়া, তোমরা আর বাটেন পাইছলায় না নিবে, আমার ও জামাইর কান্দাত আইছো কিতার লাগি? বেটি চুপ থাক, হ্যাঁ? চুপ থাক। অবস্থা খারাপ। বাংলাদেশর বেটি তো আমার হত নুরা আইছো। ইয়াল্লা, কিতা দি, কিতা শুরু করলায়? খবিস বেটি, তোর জামাই বাঁচলো, তুই বাংলাদেশ। এই, উঠে উঠে, উঠে, উঠে। অখন দিলাই আমি তোর শুনো। অখন ধরি। ও আফজল, ই কিতা মাতলে রে? তারা নু মারি করি আমরার সামনে মরি যিবো। মরুক, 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 মরুক। দুশমনর কুত্তা মরলেও লাভ আছে। মরিয়া সাফ অউক। সাফ অউক। কইলাম না নি, বেটিন্তে আর কুন্তা চিনউক্কা, আর না চিনউক্কা, হতিনালা চিনউক্কা। চুল টানাটানি। চুলাচুলি করারি। এই, এই, চালাও, এই, চালাও, দুইজন চালাও, চালাও, চালাও। ইতা লাগাইছে তারা দেখরায়। এই, তুমরা কুনবায় যাইতায়? আমরা কুনবায় যাইতাম? আপনারে লইয়া আইলাম, আসামি ধরতাম। তুমরার ইতা আসামিত আমি নাই। তুমরার আসামি তুমরা তুকাও গিয়া। তুমরার আসামি তুমরা তুকাও গিয়া, আমি যাইরাম গিয়া। আচ্ছা, আমরার আসামি আমরা তুকাই আনমু। তুকাই আনমু গিয়া ধরিয়া। আর তুকাই যাওয়া লাগতো না। এই, ই কি কাণ্ড রে? হ্যাঁ, আফজল? এটা আমরা অখন কিতা করতাম? মেম্বারও গেলা গিয়া ভাই, তিনো গেলা গিয়া ভাই। জানি না, ভাইগ্যত কিতা আছে। আমরা আসামি আন্ডায় তুকাইতাম, আমরা ভাই দেখি। ও উত্তর বাড়ির টিলা বাইয়া দেন গিয়া ভাই। একটা কাজ যা করতে দেখো। আল্লাহ, আল্লাহ, ফিরিত রক্ষা। এর, যদি না নি, বেটি না নি আসতে রো, তাইলে বুঝিলিবা, তুমার খবর খুব আমি প্রধান সালিশি, পারিবারিক আদালতর প্রধান বিচারপতি অইলাম গি আমি। ইতা মনে করলা, কথাখান মনে রাখি। হেই বেটা, হুন, ইবাইর লেখেন নি, মাততে মাততে আটিয়া মাতস না কেনে নি? আর তিন কুত্তা জামাই লইছস ঘরর মাঝে, আমার তো এগুন নাই, আয়, ধর আগে। আহা, মনাই সেন্টিমিটার 10ও রাখো কেনে, 5ও রাখো, অত মাথা গরম করো কেনে, এ রে, ধরতে পারলে না নি, একে তুই নিবে কি না, না, সমস্যা কিতা রে? হ্যাঁ? আমি নিমু গি, তাইলে দৌড়ি যা, দৌড়ি। আয়, আয়, আয়। এর মন্তাজ আলী ব্রেক মার, বাস। যেহেতু আমি নিতাম গি, তাইলে তোর বাড়িত কেনে? আরে, আমার বাড়ি নিছি কিতার লাগি, পুষ বানাইয়া বাদে তোরে দিলাম। ওই নি, বুঝছো? সকালে। আয়, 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 দূর বেটা। আরে শুনো, আগে বুড়ারে ধরি, তেউ তুমরার বেজাল পাইবা। বাবা, কার বাড়ি অনু বাও? দশ তো। লা, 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 বাবা। দেও, আরে, দেও, দেও, অনু দেও, আমার বাবা, কথা। অনু বাবা। আমার কথা হুনো। ওই, অনু বাবা। আমার কথা হুনো। ইয়ে, ইয়ে, ইয়ে। আরে, বউ, তুমি। ইয়াল্লা, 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 ইয়াল্লা। এ রে, রে, বাচ্চা। চুপ! মুরব্বি, ইয়াল্লা। তুমি সব কন্ট্রোল করতে, তুমি। ওই, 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 ওই। ইয়াল্লা রে, ইয়াল্লা, ইয়াল্লা। এ রে, বাচ্চা। ইয়াল্লা, ইয়াল্লা, এই, এই, এই। এই, এই, উবা রে, উবা রে, উবা রে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আল্লার দুয়াই, তুমরার আল্লার দুয়াই, বুঝছো নি? আমার বন্ধুর সামনে নানি, আমারে অপমান করিও না, বেটির লগ ছাড়ি দিছি। ওই, ওই, ও বাপি অকল, কইরা মা, তুমি টেনশন, তুমার তানে জামাইরে যদি মারার খিয়াল লয়, দুরমুজ দেওয়ার খিয়াল লয় নানি, তাইলে বাড়িত নিয়া উড়া দেও, রাস্তাঘাটো মানষে দেখলে খারাপ কইবো। বন্ধু, উঠো, ফিরসাল টানাইয়া। ইয়াল্লা, ইয়াল্লা। তুলো রে, তুলো জান নাই। কি গিয়া কইছিলি দুনিয়াত আইতে আমার অত হেঙ্গা করতাম, তিন ঘুমাইলে না ওরার জাত অকল। হাছা কথা কও, বেটিয়ে গো কই তুই আইছ? অগিনি, আল্লার কসম গো শুনা, এগুলো ছাড়ি দিছি, ও মনাই সাক্ষী আমার বন্ধু, ও মাতে। ইতা বন্ধু উন্ধু বুঝি না, কও বেটিয়ে গো কই তুই আইছ? আয়, আয়, কও, কও, তাড়াতাড়ি কও, বেটি গো কুনানো রাখছো, কইলাও। ওই যে, এমন তো চলে। কইলাস না, না, কই তুই আইছ, জান বাচ্চা। ইয়া, মালিক, তুই তো জানোস বে, তোর সামনে ওগু দরিয়া ভাগি গেল। আন্তাজি আমি কই তুইতাম মুরব্বি একবারে, অবলা রে, তুমরা একবারে, হকলকে ফিটটা একবারে, এখন তুই বেরোতে কাজা কাপড়ে সুপড়ে বেজ্জত করিলা। এ, তোমরাও বাইরে গেছো, ও আচ্ছা, বাড়ি যাই, বাড়ি যাই, বাড়ি যাই। এই, আমার লগে যাই। অবগিয়া কিছু মারে কম, অবগিয়া কিছু মারে কম, আমার 2 নম্বর বউ লইয়া যা, মাইল না, রাত যা চক্কর। না রে, আর কত তুকাইতাম? তুকাইতে তুকাইতে জানো তুলিছে। মনে কর ঘুমাইতাম না রে ভাই। আরে বাবা, ইটা বেড়ে ইলা ভাঙ্গিয়া বললে অইতো না। পাইরাম না তুকাইয়া, সামনে দি পাইবো তো, তুকাইতে অইবো না নি? ঘরর বউ তো। তুমি লোক আরে, তোমার দুঃখ এক ধারা পানি, আমি আপনার দুঃখর গান গাই। এই, তুই গান গাইলে অইতো নায়, আমি গাওয়া লাগবো। তে গাও নি। কোথায় আছো, কেমন আছো গো? ও প্রাণের স্ত্রী, তুকাইয়া তো পাই না গো আমার স্ত্রী, স্ত্রী গো। দূরে, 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 ইটা গান অইছেও না। তোমার দুঃখ, তোমারও এক্সপ্রেশন অইছে না। আমি গাই আর তুমি এক্সপ্রেশন দাও কান্দি কান্দি। ওরে ভাই, কো। তুমি দেখো আমি কিলা গাই। তোমার কান্দন আইবো। গা। ঘর বাঁধলাম প্রাণ বন্ধের তনে, কত আশা ছিল মনে গো। ঘর বাঁধলাম প্রাণ বন্ধের তনে, কত আশা ছিল মনে গো। আমারে একলা থুইয়া, আমারে একলা থুইয়া রইলা কোথায় গিয়া? দলে রইয়া রইয়া। আসলে রে। কাগু। আমি বেটা। আমি তোমার মনে চাচা। আইউক্কা, আইউক্কা। আউক্কা বেটা। আউক্কা। বড় বা। না, ছাগলে নি হুনলাম বেবরার না কিতা। তোরে দুইও ভাই মনর দুঃখে কষ্টে গান গাইরাম। ইয়াল্লা, তোর সুর তো বড় বেরগা সুর। আমার বুঝা গেছে ছাগলে বেবরা। হুনো, ইতা গান তো গাইছো না জীবনে, কষ্টর মাঝে পড়ছো না, ছেঁকা খাইছো না। তে তুমি ইক বাই দিলা ইতা গান। দূর রে ভাই, ইতা বাদ দেও। কইরাম পাইছো নি মতর বউরে? না, আমি পাইছি না তুকাইয়া। ইয়াল্লা, তেলে তো ইখানো বইলে অইতো না, তুকাইয়া কে বার করো। তুমি বার করি দিও। কেনে? তোমার সামনে গেছে আমার বাড়ির বউ বাড়িয়া, তুমি বার করিয়া দিতে অইবা, না দিলে অইতো না। দেখছইন নি মতই, তোর ভাইয়ে যে হারবামি মাত মাতের, আমি জানি নি কই লইয়া গেছে। তে কেনে ইনো পাকনামি দেখাইয়া মুরব্বি করে আনি তো না আইছলা, বিচারির করে বিচারি অকল। এ রে, মতই রে, ইতা সবতা মন্তাজে আনি, তা ঠাইল করিয়া লইয়া গেছে। চাচা রে বা, লইয়া গেছে তো ঠিক আছে, কিন্তু কই লইয়া গেল? আমারে তুকাইয়া বার করি আইনা দেও। আরে বাবা, তুমি কেনে তুকাইছো, আমিও তুকাইছি, বুঝছো নি? কিন্তু তো পাইলাম না। এক কাম করো, এ তুকাই টাকাই অইতো না, বুঝছো নি? একটা বুদ্ধি বার করো, বুদ্ধিতে আমরা কিলান তারারে ধরিয়া আনতাম পারমু। হো বুদ্ধি দেও। ও চাচা, চাচা রে বা, ইতা তো আমার মাথাত খেলের না রে বা। বাপ গো, তোমার মাথাত খেলের নি রে ভাই? না, তো আমার মাথাত খেলের না, আমার মাথাত কুনু বুদ্ধি নাই। আমি তো আবার তারার লাখান বিচারি না। ও দাদা, তুমি তো নানি বিচারি, সারা গাঁওত বিচার করো। তুমি একটা বুদ্ধি দেও আন্ডারে। এরে, আমার মাথার মাঝে এক বুদ্ধি আছে। আমরা এক কাম করি, আমরা যাইগি মন্তাজ আলীর বাড়ি। গিয়া নানি মন্তাজর যে লাল টকটকা বউ লেবদা লুবদা, সিতাইরে আমরা গিয়া আমরার আতো আনিলাই, বুঝছো নি? আনিয়া মন্তাজরে উঠিয়া কইমু না নি, এই, তুই যদি সিতাইরে নিতে চাস, তাইলে মতইর বউ বার করি দে, আর নাইলে সিতাইরে নিতে পারতে না। তো দেখবা না, মতইর বউরে বার করি দিব, আমরা সিতাইরে জিম্মি করি। না বা চাচা, ইতা জিম্মি টিম্মি করতাম নায়। বেটিরে যদি পারি বুঝাইয়া আমার বাড়িত আনতাম, আনমু। তুমি বেটা বালা না, বেটার লগ ছাড়ি আমার লগে আও। অখান কইতাম পারমু রে বাজান। ওরে বুঝো না, বালা কথা কইছো। সিতাই বেটি যদি বাপর বাড়ির বংশর তার নিজে বালা। তো বেটির মাঝে ও নানি, ও বংশর তার মারবো। কিছু নীতি আদর্শ বেটির মাথার মাঝে মারে। কইলে হুনবো না নি। এরে, নইকা নানি মাত্র সময় নষ্ট করিও না। যেতা করার আমরা করবো অনে, বুঝছো নি? ইখান আমরা তো নেমনে থাকো। আগে সিতাইরে গিয়া লইয়া জিম্মি করি, বাদে মন্তাজে নানি মতইর বউ বিয়া করিলা, তে শেষ, আঙ্গুল চিবা আর লাভ অইতো না। যা করার আগে আগে করতে অইবো। ওরে বা চাচু, ঠিক আছে, ঠিক আছে। যদি বেটায় বিয়া করিলা, ওরে লালার ভাই বুঝাইয়া আটা লাগবো আমার, বুঝছো নি? এ ভাই, চল ভাই। লুকাইয়া খাটা অইবো। ও জি, জি। এরে, আফজল, তুই লগে চল আর মতই তুই লগে। তুই আমার ডর করে। তুই বেটা আমরা লগে। আয়, আয়, ভাই, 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 ওখান খেয়াল কর। এরে, আগে কও বেটিরে কই থইয়া আইছো? দেখি তুমি হরো, হরো, হরো। কিতা অইছে? কিতা অইছে? মাতো, বেটিগুরে কুনো থইয়া আইছো? আমি কুনুখানো থইয়া আইছি না বে, আমি দৌড়িয়া দৌড়াত গেছি, বাদে ফালাইয়া কই গেছে। মিছা মাতো কিতা লাগি, মিছা কিতা লাগি মাতো? এ, ধাক্কা ধাক্কি করিও না বে, দেখো চাইন এবলাগু একবারে নানি বিলাইর লাখান টিকনি মারি, ইতায় বুঝা যার আমারে মারিলিরা। আমি সাত গ্রামর বিচারি, বিশিষ্ট বিচারি, একটু সম্মানে মাতাও, তিন বউ আমার, ইয়া মালিক, এগুতার গেছে মায়ার লেশ পাইলাম না, মাইলে নৌরি। মায়া পাইবা, বউ আর চাইরটা আনো। বউ আর আনতাম না, আল্লার কসম, বুঝছো নি? তবে ওই যে মহিলা, এগু বারিক বুরিক আছে, ওগুতারে একটু হেল্প করমু, আর কুন্তা না। তুই বেশি মাতস দেখা যায়, হকলতা টান টান মাতস, উঙ্গা মাইলে নই, লাল এক শাড়ি লাগাইছে, জিনভূত লাগবো। ইতা কত সুন্দর শাড়ি পিনছে, নানি গো বউয়াই? ওগো, জামাইর মালিক, ও হুনো জামাইয়ে কিতা মাতরা, জামাইর কথার উত্তর দেও। জামাই তো আমার ঠিকউ আছে, জামাইর মালিক তো আমি আছলামউ, তুমরা কইতনি উড়িয়া আইয়া জুড়িয়া বইয়া শেষ করলায়। এ রে, হ্যাঁ? তুমার বুড়িরে ঠিক করো, না তুমি ঠিক অইবা? আল্লাহ, আমি ঠিক আছি, তুই তো একটু মুটা চাটা নানি, আধা সের চাউলর ভাত খাস, এর লাগি আমার বউয়ে কুটা দের। তুই মাতিস না দেরি, খাইলাম কা দেরি, তা এতিম অকল। অগুন এতিম নি, তুমি আরো চাইরটা আনো, আমি তুমার ঘরো আর থাকতাম না। ও শেষ, যাইতাম। তুই বুড়া আছো, যাগি, হাসানি, যাগি, আমিও তুমার ঘরো। হুনতে যাবার না। আরে হুন, তুমি তা যাও, তুমি এত সুন্দর সুন্দর আছো, চাইর কেসা সোনার চুড়ি আছে তুমার। তুমার ঘর আমি করতাম। ইয়াল্লা, ইয়াল্লা। তুমি থাকো একলা, আমি যাইতাম। এই, অন্য, হল্লা যাত্রা তুললে, বুঝছেন? সিটাই। বাদ বাকি যেটা অইবার অইবার, বুঝছেন? আচ্ছা, ডরাইলে অইতো না। ডরাইলে অইতো না। ডরাইতাম না। আহ, সে হাল্লা। এ? আবার দিচ্ছে। হ্যাঁ? বাইর গেছে। বাইর গেছে, চুরের ফুয়া, চুরে তো দেয়। ধর, ধর, ধর। বাইর গেছে রে। তখন কারে ধরিয়া নিতে দে, এখন কিতা করতাম? বুদ্ধি বার করো, একটা কিতা করতায়? আর বুদ্ধি কিতা? হ্যাঁ? আমার নাই সিটাই, তোর নাই বউ। আশা ছাড়ি দি পাইতে না, লইয়া পাই গেছে। দূর মে, ইতা মাতলে অইবো নি? আমার বউরে আইনা দে কইলাম। ওই, ওইটা মাতলে অইবো নি? আমার বাবুরে নানি আসমানো তুলিও আনমু, ছিড়িয়া আনমু, পাতালো তুলিও ছিড়িয়া আনমু। কিতা না করছো? তুমি আন্টার লগে থাকতে অইবা। হ্যাঁ? আমি আর লগে থাকি কিতা করতাম? বেটা, যদি তারারে না পাই, তে কি লাভ আছে নি, কও চাই? আর আরো খান কথা। কউক্কা, কউক্কা। আমার একটা কথা রাখ। কিতা কথা? কথা অইলো গিয়া, যদি নানি আমি তুমার বউরে পাই, তাইলে তুমার তো আতো তুলিয়া নেই। আচ্ছা। আর আমার সিটাইরে তুমি তাইলে আমার আতো তুলিয়া দিও। দিলাইমু, দিলাইমু। তোমার তাক সিটাইকে আমরা গিয়া পানি দিয়া আইতাম নি। আন্ডার দরকার, আমার বাইর বউর দরকার। আমার বউ পাইতাম, বুঝছো নি? ওই। তুমি যেছা থাকো, আমার কুনু আপত্তি নাই। ওই তো সুজা হিসাব। তুমি তাইন দিবা এগু, আর তুমার তাইন এগু নিবা। এই যে মনে করে আমার বাইর বউরে দিতা পাইলা, ওটা নিলাম কি? তুমার দিতা যদি মরি যায় তো মরা গু কত পাইনি তুমি? না বে। ইতা কইছ না রে বা, ইতা কইছ না, মরতে কেমনে সিটাই। অখন চাইলে জান যায় কি, বুঝছো নি? তাই হেদিন নানি আলফনা বাদি গেছে। আলফনা কে? ও, বাদি ভার্গে দি। ইতা বিয়ার আগে কত ঘুরাইছি। আচ্ছা, যাই হোক, মন্তাজে কই যে লইয়া গেল। আচ্ছা, চাচা, ইতা মাত বাদ দেও। ওবা, একটা পুরুষে কয়টা বিয়া করতে পারে, কও চাইন বাতি যাবে? চাইরটা। এক পুরুষে চাইরটা বিয়া করতে পারে। যেমন তো মন্তাজে তিন বিয়া করিলছে। এখন তার আতো আছে কিন্তু তুমার বউ। কিন্তু তুমার বউরেও যদি বিয়া করিলায়, তাইলে ফুরাই খালি ফুরাইলিবো। ও আফজল, ই কথা অইন্য তো মোর ভিতরে ডরা মারিছে রে ভাই। দূরে তুমি ডরাইও না। তুমার বউরে বিয়া করতে দিলাই মনে আন্ডা। যদি মন্তাজ আলীরে না তুমার বউ বিয়া করে, তে আর তান্ডে আতে কান্দাত পাইতাম না নি। এক পাও তোর মোলে হাত দিয়ার, এক পাও তোর পাও দিবার। ফেরাত্তি দিলাই মনে। চাচু, একটা কুন্তা করো রে বাজান। কিতা করতাম এর মাঝে? আচ্ছা বেটা, তুই তালাক দিলাইছলি? না, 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 তালাক দিছি না। তালাক দিছি না রে বা আমি। না দিলেও সমস্যা না, পারিবারিক আদালত ইতা লাগে না। আচ্ছা, ইখানো মাতিয়া সময় নষ্ট করি লাভ নাই, আগে দেখি তার মিলে নি তুকাইয়া। চাচু, আটো রে বা, চাচু। বড় মায়ার বউ তো না। ওই, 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 না, আমার ভাইয়া কাকা বাবা দাঁড়িয়ে। মাতউক্কা মেম্বার সাব, ই বেটিগু আপনার অফিসো কিতা লাগি আইছে? তাই এই আমার অফিসো আশ্রয় লইছে। তুমাতান কিতা লাগি আইছো? তুমাতান অখান কও আগে। ঠিক আছে, ভালা কথা, আপনার অফিসো আইছে, আমার সমস্যা নাই, কিন্তু বেটিগুরে আপনে নিয়া তাইর বাড়িত পৌঁছাইয়া দিবা, বেটিগু যেন আমরার বাড়িত যায় না। অবশ্যই আমি বাড়িত নিয়া পৌঁছাইয়া দিমু, আমি মেম্বার যেহেতু ইটা আমার দায়িত্ব। আচ্ছা, আপনারা কিতার লাগি আইছইন, আপনারা কউক্কা চাই? আমরা আপনার কাছে আইছি আমরার বুড়ার বিরুদ্ধে অভিযোগ করার লাগি। সব অভিযোগ আমি পাইছি, আপনারার মাতা লাগতো নায়, আমি কিন্তু ইটা বিরাট বড় একটা অ্যাকশন নিমু। আপনে তো খালি মুখেউ মাতইন, আপনে কাজের কাজ কিচ্ছু করতা পারইন না। যদি পারতা, তাইলে পঞ্চায়েতর ই অবস্থা আজকে অইতো না। আপনারা আর মাতইন না যেন, আমি কিন্তু অখন কঠোরভাবে শাসন করমু। ঠিক আছে, যতদিন আমরার জামাইর বিচার দেখতাম না, অতদিন আমরা আমরার জামাইর ঘর করিয়া খাইতাম না। আপনারারও দোষ আছে, আপনারা থাকতে বেটায় কেনে খালি বেটিন বেটিন তুকায়। ও মেম্বার সাব, ইগু অইলো গি আমরার পারিবারিক ব্যাপার, আপনে ইগু সম্বন্ধে মাতাত যাইন কেনে? আপনে ইগু সম্বন্ধে মাতইন না যে। আপনারা হুনউক্কা, চিন্তা করইন না যেন, আমি কঠোরভাবে কইছি না নি, অ্যাকশন নিমু, আপনারা অখন শান্তিতে বাড়িত যাউক্কা। আমরা যাইরাম, আপনার উপরে ভরসা করি, ইবার যাতে আপনার বিচার হস আর ঢিল অয় না, সঠিকভাবে বিচার করবা। আমরা বিচার পাইতাম। 16 আনার হিসাব করিয়া দিমু আপনারা যাই। ও ঠিক আছে, আপনার কথা আপনি ঠিক থাকে জানো। ও মেম্বার সাব, এখন আমি কিতা করতাম? চলো, তুমারে নিয়া আমি বাড়িত পৌঁছাইয়া দিয়াইমু। আটো আমার লগে। হবো। পয়গম্বরি শর্ত মোতাবেক মন্তাজ আলীরে তালাক দিয়া মনাইকে আমি কবুল করিলাম। দূর মিয়া, অখান কওয়ার লাগি আনছি নি বেটিরে আমি? কও অখান, বুলে আমার সানজানারে কাবিনের শর্ত মোতাবেক আমার আতো আইনা দিতা। আহা, বাজান রে বা, রাগ করি মাতিও না রে, হুনো বাসা, একটা একটা করি শেষ করি। আমার সিতাইরে ইকানো আনছো তো আনে, আমি বিয়া করতাম করি। জি না বো, লেচু খাইয়া কাটা। বেটিয়ে আমার অনো আশ্রয় লইছে নে, মা বোন সবর আছে, অত বেশি মাত না। হাছা কথা, বেটিয়ে আন্ডার অনো আশ্রয় লইছইন। আর তুমারে তো তুলিয়া দিলাইতাম কেনে, আন্ডার অনো স্বার্থ কিতা? এ রে বাবা রে, হুনো, সবতাত নানি লাভ আর স্বার্থ তুকাইলে অইতো না, বুঝছো নি? লাভে লসে ব্যবসা, বুঝিও। আমার সিতাই গুতারে বিয়া করাই আমার আতো তুলিয়া দিলাও রে বা, তুমরা ইতা কেনে কররায়? তুমরার গুতা পাইবায় না নি তুমরা, কও চাই? পাইয়া হারলে তুমার তাই দিমু, এর আগে কুনু দেওয়া দেওয়ি নাই। ইতা মাতো মাতিও না। কিতা বা, ও মনাই মিয়া, ইনো কিতা? হ্যাঁ? মেম্বার, তুমি খবর, আমার তুই, চাইয়া দেখ। হ্যাঁ? সঞ্জনা, তুমি আইছো নি? আইছে, তুমি যুদি সুন্দর করি তাইরে রিসিভ করো, তে তাই থাকবো। ই কিতা কইন? 101 বার রিসিভ করমু সুন্দর করি, আপনে কিতা কইন আমারে? তে তো অই গেল, তারা তারা ঘর গাইট লইছইন। চল লগে সিতাই আমরা যাই। চুপ করো। আরেক বেটার বউ তুমারে তো তুলি লইতাম কেনে? সিতাই, তুমি যাইতায় না নি আমার না, লগে? করো, তুমার লগে যাইতাম না। এ সিতাই, এ রে ভালোবাসি, যাইতে না নি? না, গুষ্টি কিলায় ভালোবাসা। মনাই চাচা, কুন্তা মাতিও না। হরিয়া যাও, তুমি কুনবায় যাইতায় যাও। যাইরাম কি? যাও। যাও রে বাবা, যাও। আর ওগো, আমার কথা হুনো, তুমি তুমার বাড়িত যাওগি। না, আমার জামাইর বাড়িত আমি অখন যাইতাম না। আমার জামাইর লগে যতদিন পর্যন্ত বেজাল না শেষ অইছে, অতদিন অনো থাকমু। কিতা, আপনে থাকতা না যাইতাগি? আইউক্কা, চা করিয়া খাইলিবা নে, আইউক্কা। আটো, আটো। থাকবা না? যতদিন ইচ্ছা তুমার অতদিন থাকো, কুনু সমস্যা নাই। আমি তো আমার ফেরত বাটন ঠিক অইয়া হারলে তো বউয়ে দিবা। হ্যাঁ। ফেরত দিতে পারতেন না। আচ্ছা, ঠিক আছে। ও, চা বুয়াও, আমি মেম্বারে বেশ করে চা খাওয়াও। ওগো, তুমি অনো আইয়া আশ্রয় লইছো। আও, তুমারে আগুয়াইয়া নিয়া বাড়িত দিমু। আমার মনো কর না ই বেটার বাড়িত যাইতাম। এখন তুমি কই যাইতায়? এখন তুমি কই যাইবায়, কিতা করবায়? আর কিতা করতাম? মনে কর নানি বিষাইয়া মরি যিতাম। ইয়াল্লা, ইয়াল্লা, ইতা কইও না গো মা, ইতা পারে না। আল্লায় গুনে দিবা তুমারে। ইয়াল্লা, আমার সিতাই, ও সিতাই, তুই ইনো কেনে? আমি আর তুমার বাড়িত যাইতাম না। আমার তুই, হ্যাঁ? তুই একটা দেখি তোর বউরে পাইলেই। আল্লায় মিলাইয়া দিছইন রে বাবা আমার বউরে। হ্যাঁ? তোরেও আল্লায় মিলাইয়া দিছইন, আমারেও আল্লায় মিলাইয়া দিলাইছইন, ও সিতাই। চলো, দুইজন সিসিমপুর যাইমুগি। না, আমি তুমার বাড়িত যাইতাম না, তুমি বউত বড় খারাপ বেটা। ইয়াল্লা, আমার ভুল অই গেছে। আমি আসলে নানি অনেক শয়তানি করি, আর জিন্দেগিতে করতাম না, বিশ্বাস করো, কসম। ও সিতাই, আইও, তুমি রাগ করিও না। ইয়াল্লা, আমার বউয়ে রাগ করে না। কিতা বা মন্তাজ চাচা, তুমি বুঝলাম না, খালি মানষর বাড়িয়ে বাড়িয়ে খালি যাও বা। কিতা বা মনাই চাচা, তুমিও দেখি খালি বাড়িয়ে বাড়িয়ে যাও। আরে বাবা রে ফুত, যে চোখ রাঙ্গাইয়া মাতরা, আমরা দুই বন্ধে সালিশি বিচার করি, ওটার লাগি যাই। সালিশি করতায় তো ঠিক আছে, তে ফতুয়াবাজি কেনে বেটিন্তরে লইয়া করো? আর জীবনে ইতা করতাম না রে বা, ভুল অই গেছে, শিক্ষা অই গেছে আমরার। ও মনাই, তুই মাতছি। ওই, ও মেম্বার সাব, আমারও ভুল অই গেছে, বুঝছইন নি? আল্লার ওয়াস্তে মাফ করি দেও, নিজর ভুল বুঝতাম পারছি, আর ইতা ফতুয়াবাজি করতাম না, বুঝছইন নি? খুশি অইছি, দুইওজনে যেনে ভুল বুঝতায় পারছো। ফতুয়াবাজি কিন্তু আইনগতভাবে অপরাধ। ওই কেন জানি, ফতুয়াবাজি না জানিয়া, না বুঝিয়া যদি ফতুয়াবাজি করো, আইনগত অপরাধ। আমরা তওবা করলাম, মাফ চাইলাম, আর জীবনে ফতুয়াবাজি করতাম না, কিতা কও? ওই, ওই, আগো সিতাই।